안녕하세요. 그린농기계입니다. 그린농기계 장력 10톤 국산 유압도끼를 소개합니다. 국내 유일 국산 유압도끼. 특허받은 유압로 강력한 펌프의 힘을 경험하십시오. 장작 길이 70cm로 화목보일러용으로 적합니다. 전국 관공서에 유일하게 납품이 되고 있으며 가장 빠른 AS로 고객 만족을 드리고 있습니다. 큰 타이어 장착으로 누구든 손쉽게 이동이 가능합니다. 아무리 큰 옹이가 있어도 수월하게 밀고 나갑니다. 그린농기 기계의 명성으로 가장 확실하고 정확한 제품을 공급해드리고 있습니다. 감사합니다.